짧게 쓰니까 또 생각보다 짧게 내가 이게 하루가 실수를 통 깨졌어요. 그때는 이거 들어가면 딱 상황에 차고 팬이 이제 정해돈으로 하는 게 아니에요. 바로 하는 하다가 근데 뛰어서 그냥 쭉 강하게 치는 거예요. 들어서 앞까지 안 되고 그러니까 팍 치는 거예요. 어우 좀 이게 뛰어져. 들어가지고 어차피 네트 앞에 뛰잖아요. 한 번 더. 약점으로 더 심하게 하는 거 그냥 들어가서 치는 거예요. 별 멈추는 동작 없으시네. 그냥 들어가서 바로 네, 어차피 물을 가면서 하나 했으니까. 파워가 어디서 들어갔다 혼자 실수하고 버렸어요. 짧은 거 그럼 들어갈 때는 그냥 공간 만들고 그리고 선수들이 이렇게 되게 빠르게 잘하잖아요. 네, 이 자세가 처음에는 선생님이 처음 하고 그런 걸 때는 하나 끊어서 말해주고 뿐이고 이걸 한 번에 이어서 해야 돼요. 한 번에 하나로 하는 거죠. 그러니까 화를 배워요. 화를 이렇게 맞추는 거, 쓰는 거 이런 거 하나예요. 처음 할 때는 이게 하나, 둘, 제가 너무 잘 받았어요. 지금은 이제 이게 하나, 이게 하나. 이렇게 돼야 돼. 바로 들어가서 때리는 게 하나여야 되잖아요. 아니 이런 것도 세게 칠 수 있어요. 왜냐면 시즌 들었는데 왔어요. 잡기. 근데 좀 강하게 쳐도 되는 거예요. 근데 얘네들이 잘 주는 거예요. 이게 약간 멈추는 볼도 있고 이렇게 해서 좀 낮게 깔려버리는 볼이 있거든요. 조금 낮게 깔리면은 치료하다 타이밍을 못 맞추고. 그러면 이제 그럼 판단하는 거죠. 팬님이 그러니까 상대방한테 팬님이 좋은 볼이 있고 상대가 좋아하는 볼이 있고 달라요. 팬님 선수가 있고 이렇게 나오는 볼 좋은 걸 잘 뛰는 거고 그 상대는 빨리 깔려도 맞는 볼을 치는 거예요. 누가 뭐라 할까? 혜님이 맞는 볼 쳐서 혜님이 맞는 플레이를 한 거니까 자기가 굳이 그냥 너무 정해진 그 분위기 있지만 너무 그거에 따라하려고 해요. 기본적으로 따라갈 건 따라가는데 얘 혜님이 좀 못 가요. 이런 거 좀 강하게 쳐야 되죠. 그렇죠. 만약에 이게 하다가 준비하고 있는 굳이 그렇게 할 필요 없고 하시면 빼면서 하면 돼요. 굳이 원래는 이렇게 앞으로 이렇게 해야 되는데
빼서 하는 선수도 있는 것 같아요. 이 공간이에요. 계속 많이 해요. 운동을 많이 해요. 혼자 이렇게 근데 그냥 템포에 이런 걸 많이 해요. 아주 짧은 거는 해도 연습을 해야 돼. 감정을 키워야 몸이 그런 걸. 지금은 잘 못하면 스윙 커질 수 있고. 어차피 형님이 이제 낚여도 뜨는 타임도 이제 치는 걸 알잖아요. 형님이 맞출 수 있잖아요. 그렇죠. 이렇게 좀 떨어지는 거를 하는 것은 치기는 어렵겠네. 이제 제 실력에서는 약간 굴리는. 그럼 그렇게 하면 이제 낮게 왔을 때. 근데 만약에 넘길 것 같다. 그뭐 처음에 뭐 생각하기 못하고 넘겼다. 그러면 이제 하천이에요. 왜냐면 이거는 크랙볼을 밀고 있는데 이게 세게는 아니야. 너 이게 뭔가 앞으로 턱 치는 느낌이 들어야 상대가 했을 때 하다가 이렇게 넘기는 순간 멈춰요. 처음에 혼자 들어버린다. 처음 보면 혼자 이렇게 가는 거예요. 앞으로 넘어오는 거예요. 그러면 혼자 넘겨요. 공격 타이밍이 좀 알아야지. 그냥 편하게 쉴 수 있잖아요. 넘기는 차라리 그런 거. 이게 틀어지는 거 같아요. 아니면 튀길 수 있으면 튀겨주는 거. 그런 사람도 있어요. 낚이만 주는 사람. 저는 어떻게 낚이만 주는 사람이 그럴 때는 튀겨 주셔요. 튀길 수 있어요. 어차피 지금은 이제 떠나나 뭐 어떻게 하든 그 사람을 게임 하다 보면 그 스타일 알잖아요. 예측을 하잖아요. 일단 낚이는 변화 많이 없으니까 튀겨보니까 형님이 생각하는 거예요. 공이 많이 깎여도 형님이 좀 깎이긴 하는데 조금 공이 뛸수 있고 이렇게 튀겨요. 손목이 이렇게 튀기는 거예요. 공이 저 깎이게 되면 공이 통통 떠가잖아요. 튀길 수 있는 거예요. 그래서 이렇게 턱 넣어도 툭! 지금 내 바로 앞에 바로 앞에 있으면 공이 이렇게 툭! 이러면 되는 거예요. 툭! 이런 거 좋아요. 확실히 떠오르는 게 너클로는 아니면 조금 변화 있으면 통통을 하잖아요. 그 사람은 더 튀기 쉬워요. 너클보다 이 커트가 더 쉬워요. 네, 그렇죠. 조금 깎이면서 공이 통통 떠오니까 막 튀는 거예요. 어느 공에 힘이 있고 힘이 갑자기 딱 치면 나가지 못하잖아요. 너클볼이 더 쉬울 것 같은데 하는 거야 더 쉬워. 저는 이제 왜냐면 너클로 잘못 나갈 수 있는데 조금 변화 있으면 다시 변화 있잖아요. 깎인 게 아니라 더 이제 타이밍을 맞추는 거죠. 여기 러버에 붙는 느낌이 힘이 좀 더 많이 사나. 이게 공 힘이 좀 전달 느껴지니까. 형님이 확실하게만 하면 더 싫어요. 네. 이런 거 이제 나중에 스티치를 세게 치면 돼요. 앞에 이렇게 툭! 그렇죠. 과감하게 나가는 거예요, 과감하게. 툭! 이게 지금 할 때만 확실하게 하는 거예요. 애매하게 하니까 오히려 쉴 때 애매하게 하면 더 안 돼요. 그 저 아까 말한